엥? 안 나와. 오케이. 아, 그러니까 이거 역방향으로 되돌아가는 거야? 네, 들어가는 거. 아. 이게 가리인가요? 네, 여기 가리. 오케이. 아. 예. 자, 오른쪽으로 생각할게요. 아, 아.
예. 아. 힘드네. 아니, 팔뚝이 알배기니까요. 약간 탈 때 돌 하나하나가 근육통 느껴지는. 역시 노면을 팔로 느낄 수 있는 장군인 것 같습니다. 얼마 전에 이게 절로 걸어 올라갈 거예요. 끌봐요? 네, 끌봐. 지금 등산객도 있는데? 네, 끌봐. 타고 가는 게 아니라. 가혹하네. 끌바로 쭉 올라간 다음에 여기 정상으로 가면은 거기서부터 다운이. 대고 저기 앉으시오. 네. 올라면 조금 더 해봐야 돼. 아,